ธุสาธุสาธุอุปยอุปเสกการที่ว่าไปก้องเก่งตัวสีพุทธเล็กสู้ละอีแซ่เจ้าเก้าอีจิตบิดขวัญเจ้าตัวสีก้องพุทธเล็กสู้อีไลฟ์ฮิสตรีฮะไลฟ์ฮิสตรีอ๋อ so จาสิน่าจะไปก้องพุทธเล็กสู้อ่ะรู้ละสิขวาอินต่อจะเล็กสู้อ่ะจาสิอีตัวกินหุดเก่าอีสุกันแล้วติดขี้ไหลอันนี้หุดเก่าจำเสียนอทิ้งกบป้ากุยนี่เจงเสียหุดเก่าทิ้งจะตัวเฮงอันทิ้งจะตัวเฮงแล้วอ่ะหลังจำเสียจะหุดกาสีหลังต้องเสียที่จะเลยบาตูกุศิโบจัวหลังเสียที่บาตูละเสียที่ตลกขอกที่สวาคังเอวิอันแค่ที่ลูกหลังน่ะสิกงอุลุยลูกหลังที่ขวาอินต่อลูกขี้ลุมบินีลูกขวาเลยเขียวคนอุติจะเลยกันแล้วตัวสิเกี่ยวกับอีหลังเกี่ยว archaeology เจ้าต่างหลังว่าที่กงสิเขาจะที่ช่วยที่เล็กก็จะไม่เกี่ยกันแล้วที่ขาที่ก็จะไม่เกี่ย所以หลังอยู่จังสิขึ้น来啊即係ก็จะอ้ำก็จะบาตูก็จะเก่งกันแล้วช่วยเจ้าที่ถอขึ้น来แล้วที่เลยน่าจะจังเจ้าบูดาจำเจ้าบูดาอุติเสกันเนี่ยจำเสียอินต่อเล็กสู้ก็สิทิ้งจะเพ่งอันอันนี้ฮามิสุวรรณยังเป็นกุเจ้าสามเก้าที่เลสเซกันไปหลายเสียงหูละที่เลก็แก่โบกาโลอันนั้นเสียหวยปุ่นสินะเพลงอันอีหลังในขวัญเก่งกันแล้วปุ่นสินะจิ้มปอโซตัวที่ยังเป็นจำเสียโบฮามิหลวนหลายแต่บิหุดดีคุยแล้วเซกันแล้วเอาอินต่อสินะหลวนจะเล็กเกาะพาเล็กเกาะเลยพาจะเล็กเกาะพาหลายพากี่พากับบุ้ยไหลอ่ะอุยขุดอ้ำพุ่นหลังลองตู้พาตู้ขอคำขี้ไหลแล้วบุ้ยไหลใส่กล้องอ่ะไปช่วยจะจ่าซิดขุดเก่งจะเล็กกันแล้วmanuscript อ๋อจะเล็กเต้กันแล้วลองจ้องโบเขาถอไตซีกี่แต่พี่ทิ้งจะเจ็บไว้หลายอ่ะอีหลังอันจะโจอ่ะเล่นฮับปอกทิ้งจะเจ็บแค่เวจะกันนึงให้มาหมอไหลอีหลังก็เลี้ยวลองจงอ่ะจิก็เร่จะเลยจะเลยสวาเลยถอจะเลยอันช่วยเจ้าทิ้งจะเจ็บกุศิหุดจำเสียจะเลยอัมตึงสิกถาจะทำให้กันแล้วก็อุติอันลูกควาแสงหุจีว่ากุศิขีอินตอนหนอเต้าว่าขีแล้วอันลูกควาตอนที่จะบังกลาเทศจินจะจะสวาแก่เสียหลับสวาจินจะลูกควาน่ะสิลูกลูกหลับสวาเตจะสิอามไหลแต่พี่ฉันเป็นบังกลาเทศอันนี้อีสิคุยเก่าอิ่มหัวหลังอันนี้ขึ้น来啊แต่เจ้าหลังไอ้ช่วยเจ้าจะเลยลองต้องกอชาไอ้ปูแล้วยังก็ก็อะไรก็จะเลยหุบเก่งว่าขึ้น来ตัวเนี่ยถ้าจะว่าขึ้น来อ่ะอีหลังบุสุกะอีหลังก็แล้วทำเป็นบุคุยเก่ากันแล้วก็ว่าการที่ไปก้องเสียพูดเล็กสู้อ่ะเขาเจ้าไปก้องเขาจะหังอ่ะพูดนอชิงกุยนี้นอชิงกอบป้าเป็ดกับกุยนี้เอาสิอ่ะอีตัวที่จะเลยสอใจเกี่ยวกับอุรุเวลาตัวที่จะเลยหิงหูกังเลยสอใจเกี่ยวกับ middle country หิงหูกังเลยจะเลยสอใจ middle country ดีจะเลยเบนเนริสจะเลยปกกันยำเป็นบุกุยกี่ทิวอ่ะเป้เก้ากี่ทิวอันนี้อย่างอันตัวที่ยำเป็นเอาพูดตัวที่จะเลยอุรุเวลาเจเซียนตัวที่จะโปรเจชิวค่ะ
买来趁了角我。特别你想啊，伊趁角我真正用诶，无用，真正坎坷，6年诶苦工，好少诶时趁着角我诶时是35岁了。过了伊趁着角我，伊一个所在一个所在，一去一团伊会经，伊所教诶经是正是这个叫做死诶实在诶物件，咱当人叫四谛法，拢总来出世是来打苦，这个苦原因是对贪来，若是搞诶人会晓关甲三拜，伊这个贪完全无，这个是消灭这个苦。安怎要消灭这个苦？伊就要对紧这个八正道。所以你看伊做，才趁着角我时35岁，then 过了后伊讲经45年伊这讲经45年诶占声，到甲伊80岁了啊，伊要离开世间，不叫诶占声这个世界是483年，耶稣还未来出世。这个483时期before Christ， 耶稣还未来出世，所以你看着久了，2000几年了后，这个佛教的占声印度真正平安，无虾米乱来，无虾米讲。特别险定的占声，人渐渐要吹，才教个了。所以真正济先生有一家的教，拢总是对格反对佛教。伊人家的教啊，是真正济项，这个个了拢总是叫做邪见。所以，他人我要讲的这个经啊，是正大的巴利文写出来。若是你要去看，若是讲北传的经呢，我人这是叫做南传。为北传的经呢伊人真正济故事啊，这个故事啊，大的这个巴利文无写的巴利文的册。所以到若是无写巴利文的册啊，我无摕起来讲。所以我的这个佛的历史啊，是种种直直，无讲淡薄这个淡薄佛的了，真正好听。所以我是正讲啊，真正济个了，拢总是对佛经发出来。佛到80岁了，伊离开世间。在离开世间了后的占声，未出山呢，上古大地这个树丛下，佛教的占声，有的回声伊未谈四果罗汉，到伊若无谈四果罗汉的占声，伊有时会好拍摄，真正济回声未谈的是好拍摄。特别有一个老和尚，点无点伊看逐个了好，了伊无好，伊笑，啥物事伊笑啊？伊讲啊，你人嘅好做啥物？古时有先生讲，这个袂使做，迄个袂使做，这个袂使做，迄个无使做，一个先生像一个假那样，看了先生无了，鸟无地鸟出欢喜啦。所以伊讲本是有理由，特别伊讲安尼占声主死啊，咱的马哈加萨巴加萨大加萨尊者大加萨，伊听着，就听着来看，未出山呢，人就讲安尼卡话了啦，先生无知，你要做啥物做，你做你唔使惊，像阿爸死伫外面车。观察本来未入去解喎，惊讲行来去拔胶啦，阿爸都搬计好啦，咱来搬头先啦。
想象安尼样去看。所以这个啊，马哈嘎萨巴看着哎呀危险，and 伊就安怎做？过了3月日后，伊叫500个会场拢总成了4个罗汉，and 这个4个罗汉的会场拢总合起来，and 大伫这个山坑开一个叫做大会，and 这个大会忽离开世间3月之后，特别你知无啊？偷偷去样吹啊，赚咗499个。499位了后了啊！佛教的点声啊，咱全家佫还未成4个罗汉，伊把你只1个罗汉。特别佛还未离开世间的点声，有讲互啊，咱全家Ananda，你莫夸心，我离开这个苦海了后3月日后。你会赚了4个罗汉，and 佛教的3月日呐，有影要开大会 ，and Ananda 个 still 1个罗汉 ，and 伊知讲今日应该是我赚，喺土司大病。特别这个福建的再来啊，你过头病本袂使，中道，不大的路是叫做。middle path 中路，你大病袂使，你无病你袂使，你无病你爱困，还是你流热，你大病你无 balance， 就是到个这个就是未来啊3月日后Ananda出去病病了袂谈，但袂谈了会点声，伊真正先过头，伊要。吃穿被堕落，伊介所在，安尼去堕特别伊用伊正念一关，伊只关呢，啊未头壳啊未安尼去个头壳路啊未当着门窗呢，伊谈了2个，谈了3个，谈了4个，头壳啊未当着门，当着咧枕头。伊就弹，这弹了咧扭起来了，安样扭起来啊？拢总会一个武器无免费无了，无了一般无想讲要海穿要爱困无了扭起来，弹了4个罗汉有这行动力，险平499人伫天台讲，安怎Ananda无来，安怎Ananda无来，哈咪数达人要天台Ananda。Ananda 渐渐对紧佛讲哈咪Ananda听，佛讲哈咪Ananda听，所以这个人若是来，佛经真正圆满，达项照教。所以就系要倒落去，看到4个罗汉，噗，用行动力飞球的所在，只坐落去呐，达人看，伊把你飞入来坐落去呐，达人讲。沙都，啱我人啲天台路，像个讲啊，啱我啲讲路，了路本来，你食长命，但是人无讲你食长命，这边的人讲你食长命。所以你看，咱这他，这个成了这个叫做大，这个这开大会。特别开大会啊！伊人头是这个两个镜头一个是做主席，就是讲咱的大家协做主席，大家协看哈咪第一对象，头一项的对象就是讲咱的会上的纪律，会上的纪律真正要紧，所以这会上的纪律呢，是一个有道理就是讲啊。佛在这世间的点声，有一个去做假头毛的人，至于呢，伊专像咱讲，像罗军专科，伊是专科会上的纪律，
and so 樣就這個有巴利念這回想的記錄 and Ananda and 一漸漸對緊活這個經驗就是叫做 Ananda 出來講 and then 你若是看我人的佛經會摘來啊，你若是去看我人巴利冊啊，那是紀律或是叫做 discipline 紀律啊，特別是有巴利講 and 你看伊經特別就講Dena Samayena 這個時間佛講安尼樣伊個經正就安尼樣嘅啊所以你看，那是正式原料的經，伊正就對款安尼款的咯。這個咯是講，對那什麼嘢呐？安尼時間佛確定講，安南的你啲家人這個佛經，他媽是記錄他那佛經，安南的特別按照講。伊個經講叫你看，Ewang Me Sutang 啊，這個就是安尼樣啦，我聽到佛講，所以你看我人的經節，我人的經講了對啊，我人的記錄講就對啊，這那什麼嘢呐？那安南來講的經 Ewang Me Sutang。and 正式呐，若是講佛呐，伊無講啊，正式我要講啊，我的歷史伊毋捌安尼講，有時一個所在伊講啊，故事我安怎樣，咱睇點別個經，故事我安尼樣，and then 伊講來跳去，伊無專門講我的歷史安尼，我就安怎安尼，伊無安尼 and 攏總會經佛啲講嘅點聲，安南的本寫佛講巴利話個了，and then 這個有巴利本是講巴利話個了，所以我人會經啊，真正濟人愛叫講啊巴利文嘅經。然後那是巴利我唔係講啦，我人嘅是講了巴利文嘅經，那是唔是巴利文嘅經，就是袂使講正佛講安尼款嘅話。所以他那位刷落伊這個佛嘅歷史嘅故事，有一日你來早起才回想，早起去討食，然後叫佛有啲嘅點聲。and 去討食了後轉來的時，你再回想就轉來，八下邊啊，無就只頭嘅三下串 and 啲下串佢聽開冷嘅點聲，即係人就無點，幾那嘅回想我去幾頓 and 我去幾頓了，伊人有時無蝦米通講話講，朋友啊，講起真正大嘅真正才氣。真正大嘅福氣，咱啊，今日趁拄着一個三藐三菩提嘅佛 ，and 伊嘅power，伊嘅力，伊嘅原力，真正來路嘅原力，古早嘅佛，蝦米名，蝦米處嘅道地，蝦米網沙。伊講嘅經蝦米，攏總伊會知，無論你講啊幾百個佛啊，幾十個佛，攏總伊會記。所以真係啊，大人講啊，哇，佛真正來咯，真正 special， 阿冇話講 very wonderful and marvelous， 真正伊，人凡啊講，伊真係我過頭。安尼安南的聽着，安南的參落去講，伊講啊，佛世尊啊，伊個形真正來咯，伊個這個形嘅意思嘅形真正來咯，and 伊所做嘅物件真正完滿，真正 special，
อันนั้นนี่หลังที่กงอันนี้จำเสียจำบูจำพุทธญาณจิบไหลอันญาณจิบไหลอีใจก็หลังฮามิแต่พี่อยู่ซิมวยรู้หลังตัวที่จะเป็นที่กงฮามิว่าอันนั้นอันนั้นได้จะกงพุทธเสจุนว่าหลังที่กงเอาบอกพุทธรู้ไอ้กี่อันนี้พูดรู้ไอ้ใจก็จะพูดไอ้เมียกันแล้วโซ่ไอ้ใจกงรู้จริงจังจิตแต่ special เลยหลังอันพูดกงอ่ะเขาน่าสิอันนี้อันนั้นได้เองใครรู้ก็เที่ยวหลังเที่ยวจิตตลกพูดไอ้เจริญหิงเรื่องว่าจิตแต่ไอ้เจริญไล่ลอจิตแต่ไอ้เจริญเกาอย่าหวานว่าdan ikut mananda cia because ananda jam toy hut so lu khwa chile ko suwa hut usi kong utang si ananda kong so anandaจะทำโลกิฮุดเซจุนฮานาว่ากองเขาจะ会想听ว่า本身只要听到ฮุดกองอีอา不成ฮุด的讲声最后不到一段是90天是做一个红光，90天的红光香槟啊，伊是做上一个昂大的香槟，而一大的香槟的尖声，伊的这个是嘛，真正满足 ，very contented person， 真正满足，而路人那是讲的那是大的世间。รู้หลังตาหังเที่ยวตาหังวันมัวตาหังเก้าเยอะรู้เป็นสิ่งที่เลยมัวจอกเลยหลังเขารู้ไหนมัวจอกเลยหลังรู้โบเสียงก็ก็ไปแก่ทันรู้ก็ไปอะไรไปเที่ยวจะเลยสิ่งนี้ไปเที่ยวเลยสิ่งนี้รู้สิคอนเทนต์มัวจอกเลยหลังรู้หลังเพิ่นอุกีหวยทางที่ชุดสีเกี่ยวกับตุสีตาให้วันเอาสีหลังเกี่ยวเต้าสุดเทียน所以我听到佛本身讲，一大地香槟90天的讲声，伊有了一个，伊的心真正圆满足个了。And 佛的讲声，伊个讲，他们属于起地香槟，and 佛教的讲声就是讲啊，伊个保持，伊的这个保持的菠萝蜜。做到完满了，做到完满了后啊，会使讲啊，无一个红光还是人还是假如一个神，会保持上甲咱的佛安尼，按佛教的讲声就是伊在出世做为三大啦王，按如人若是要听一条故事，我会经讲啊，一千经如人摕来听有5地。伊做王，有一个后生，甲一个走啊，按未来伊去大着爸，按这个后生甲走啊，actually 是人千金小姐，甲这个哥哥一粒后生，按去食来讨啥物？你囝好啊，你走啊好啊。他们说我袂来讲，甲我袂来走啊！我教阮一个少年某，我少年某讲啊，你来是无好，我一个查某囝甲路财，我卖大甲你。所以这个老乞食刚刚开嘴，下无路互我咧后生，我要摕来去做路财，安你查某囝互我某去做查某囝，会使袂？and 伊个保持上摆安尼圆满，愈敢开嘴，伊敢引路，所以就讲啊，下无你互我袂，伊讲退。and 愈人来想看，今日愈个一粒后生，and 愈个8十，愈个是王来，我若是甲你讲啊，下无你互我咧囝，我某买一个路财。甲你走啊，下无路人使看，我想达人啊，木干嘛呀嘛三，无好，就是刚好。
actually 好嘅點聲，唔是講伊無少嘢只，千金小姐，就啦，一個後生，伊個太主來，特別伊看到咧安尼樣嘅保持嘅心，安尼圓滿，你敢開喙，伊敢互你。actually 你看伊啲5、6歲點聲講，一句若是敢用口講，我買你心，伊敢也都掛，也你心互你。所以你看樣後底保持了後啊，買來啊，因為伊只圓滿一個保持嘅部落邊，伊只去出世叫做道士天。大啲道士天啥物啊？天台點聲，這個世界要來佛要來出世，伊本要落來出世，伊要來做佛。這個阿難達去講，這個告訴講，我聽到佛講，伊大啲天頂搞到這個世間要來成佛嘅點聲，大啲天頂要落來嘅時，伊大啲天頂啊，伊攏總嘅心真正 full of 正念 ，mindful 嘅了 ，mindful 係咩啊？mindful 講伊大啲響邊是要聽台點聲呢，所以大啲響邊伊搞入 mindful 了後，點聲搞伊要來出世，安怎伊要來出世？因為這個世間搞這個點聲，這是黑暗。特別這黑暗嘅點聲了後啊，若是講這個人嚟歲數減過100歲。伊無來出世，也是改過100天歲，伊本無來出世。所以你看教咧點聲，伊看人嘅歲數差不多100歲，人家人講我叫伊落來，所以伊教伊落來，伊落來嘅時伊知，伊這落來要投胎嘅嘛嘅點聲，規個天頂關甲了。無一個紅光嘅關，較關過咱嘅這個菩薩。伊落來嘅時啊，後面這紅光啊，這布拉瑪啦，這台灣天王啦，也是差落嘅王到後面啊，攏總啊，無一個會關上甲伊安尼。until 你在無大啲天頂啊，這個三個地球挖來啊。對住這三個地球合起來，當有一個空，伊叫做 Interjaguar Space。你人唔是也一個圓圈，若三個合起來，當有一個空。這個就是 in between 這個住戶，嗰個所在啊是叫做真正黑暗的人，相並本有眾生。真正來路向邊嘅人，有了目睭，甲你因為黑暗看袂着人，伊人想講伊人咧有智，伊人大啲向邊嘅位，特別佛來伊要落來投胎嘅嘛，天頂嘅官，攏總嘅人講在，無一個官安尼啊，這個黑暗嘅所在，日本照袂入。我本就袂入，聽佢較好，佢較袂入。但伊只落來投胎嘅嘛，這個官會照入甲向邊，照入甲向邊嘅人，這裡像個一個地極安尼樣。伊馬路啦，才會看到，哦，原來這個所在人安尼濟，伊人馬路才知講，哦，我嘅邊啊，甲了本是眾生，像甲我安尼大啲這個黑暗嘅數。你落來嘅點聲，攏總關一下，關一下了知無？10000粒嘅這個宇宙地球地動個了，因為蝦米算？伊交入圓滿嘅人，伊離開咧所在，所以規個這個100,000粒嘅這個宇宙地動。在入到一馬嘅先了後，
个红光，这个福建嘅在来无讲一句，特别有诶才讲啊，四大金刚，拢种高金伊阿嬷高条条，为虾米说啊？袂使有一个众生，还是人，还是红光，还是鬼，要来作乱诶嘛，还是作乱一个囝。你知阿嬷啊？佛教的点声有了心啊，也有心真正清气，10分的清气，伊无想花着伊界，一点油分无，伊界清清楚楚白白个了，伊只投胎伊骂了后，这个5个6斤的爱。伊嘛无，你虾米说啊？伊心清，伊无想讲爱看水水，爱听好好听，伊无，拢将伊心平平平扭了。伊家己无想讲要挖去找伊查甫人，而查甫人无想讲要挖去找伊，所有的囝直直大，直直大，真正清白圆满个了。有诶爸母若是有身份，你知啦，确定上古家代这边无事，那边无事。这个佛诶嘛，伊来大伫这个世间，有了这个佛大伫报道，伊诶心真正 blissful， 规心毋捌讲这边请，那边请。伊诶嘛。好多的囝有伫前面，你人啥有囝在，你人会看到你囝病，特别伊看会着伊个囝大伫内面，伊个肉身的物件嘛不看着就拢总好好平安平安。伊看到伊个囝像啊一粒宝石，穿了这个线，这个线有虾米色虾米色，伊看着明明明个了。做一个阿嬷，看到伊囝，看到甲了完全，伊妈生到一个囝，达个佛，若是出世了后7日，伊离开世间，毋是咱这个佛尔啦，达个佛要来投胎伊妈的位，伊就要看我的妈会受偌久。大伫斗出天的时，要落来投胎的嘛，伊观看我的妈会火受偌久，伊知我的妈的火受是10月日连7日，马路啦，伊才会使落来。伊知讲啊，伊来出世的时，准10月日，达个福不是上的呢？你唔通想讲啊，我的7月日对啊，我premature 无9月生，有个人讲无9月生，囡仔真正聪明，特别是有影无影我唔知啦，你人去讲啊。所以有个人啊，8月日有个人讲较艰苦，7月日会好，8月日较无好，9月日就差不多好，安尼。特别这里是迷信，特别不但伊妈特别投胎。对10月日 ，and then 过个7日，啱7日後死。特別睇下人講，若是世間死就浸火池，浸火池就蝦米？你去做會上，伊講我做加開3000塊，我就要念隻浸火池嘅經。所以這個咁樣無影，因為蝦米數啊？真正濟，你看福建嘅在內，查某生囝生死過羅漢，媽祖紅光，無浸火池。這個若是講浸火池，毋是佛教來，所以我一般行講互人聽，我毋是欺嫌人，你人毋通講啊，是安怎講安尼，是安怎講安尼，毋通去迷信這個物件。所以講人不但係嘛，逐個生啊。驚就是10月日一個囡仔生，然後7日後伊
离开世间。但是查某若要生囝，较济是倒落去生，还是坐生？因为大只马孙我听讲人捌生囝，本是坐紧生，但是佛隆重要生时，就要徛生。She stand up, and then 伊一出世，无人会使当着伊，是翁公来接受伊。后得翁公接受伊了，这翁公摕了这个囡仔，包紧好势了后，and then 也这个囝互伊妈。王娘啊，王娘，这个囝是真正全世界的头一项的大宝来，今日才去路摊出世的这个大宝。kun 伊来出世的时，伊上古真正清气，无目着血水，无目着含的水分无，清水分无。福建的再来讲，这个假如是按咱大啲讲，啲佛的面前，佛来出世，上甲一个宝座，下边大啲 Muslim cloth 是咧油的白布，这个宝座甲这个白布，这个照未白白布，这个白布未白，这个宝座。清气。因为虾米所以人安尼清气？因为伊人的十个波罗蜜，这个菩萨的十波罗蜜，无世间的人会较赢过伊。因阿都十项这个10项，伊看100分over 100分，伊若是看99分over 100。未压呢个，伊未使做菩萨，伊未使来出世做要来做圣佛无。所以来出世的时，真要清气。特别清气本是清气的，大人若去生囝，这个是爱长的，主动大的佛来出世，正做大啲大佬唔知。内这个水转出来，这里内水转出来，如果热水，如开热水，如果冷水，一开冷水，这个就是叫做nature生出来，因为这个脑人的圆满，因为伊嘛会解10分的清气，这个菩萨10分的圆满，对这个10个波罗蜜出来，生出来了后。伊行落来行7步，伊行伫北边，佛教的点声主动一个白的网架，人叫巴拉索，压紧伊，then 伊落来行，伊行的点声，伊行的时，伊关伊讲出的声。I am the highest in the world. 全世界我是 number one. I am foremost in the world. 我第一关顶。这个是最后的生，无过来过生了。The last birth 了。There is no more renewal. 我无过来出世了。Then after 这个了呢，这这讲就一行出来，一只行出来呢，又是这个10个意求出关，参咱的这世间出关，伊个关啊，唔是讲上个日头一烧一下人，这个关是阴冷的关，特别个关啊会招入个啥？我头先讲咧暗坑，暗叫讲dark spot。招入甲内面三摆险边的众生会看到你甲我，伊人看到着。所以这个后得做了这个后了生出来了，又是个地动个。
这个地当时咩啊？上个世界全世界，这个10000粒的世界，怎讲啊？一个人特别的对安尼样来，and it is an acknowledge 接受讲，这个是圆满的人来出世。然阿难达才讲，这个啦，我今日讲的经，我本身听到佛讲耶稣，所以你看这个啊，佛的历史正是佛本身讲的经，无讲别个会上讲，别个会上讲，正佛讲。安尼佛讲啊，阿难达，你讲的敢若是对。特别你讲佛哪伊有一个特别的一个特别的啥原力，讲啦，佛的原力安怎样？你讲佛再讲伊讲无了，and then 阿难达佫想，我本身听佛讲，伊成佛了后。伊渐渐会记的感觉，甜的感觉来，伊再讲来；甜的苦的感觉来，伊再苦的感觉来；平平的感觉来，伊再平平的感觉。and then 你感觉有智，伊再讲有智；伊感觉无，伊再讲无。in other words， 正念有条条。所以人若是今日若是咩坐个看到死过罗汉，安怎样？你会感觉你看着生有化，生有化。若是讲啊，你人坐了看着死过罗汉，牙带你看，牙带来了，牙带有了，牙带无了，你唔使去想，你看明。你看着思想本身 perception， 你来看啊，这个思想入来啊，伊有慢来久啊，伊无慢来久。你看着本是生有化，生有化。这个就是讲啊，伊的mind是圆满正念条条了。然后看到呢，我要落来要讲。伊安怎来出世？了这我吃讲，伊也未来出世的点声，这条经上呢，有一日站无站这个宾比沙拉王，伊有一个会，伊有一个出家人，特别唔是像咱的这出家人，伊是啥圣人啊呢？这个圣人名名阿西达，这个阿西达啊，伊搭日坐禅，搭过食饱了的时啊，伊个少坐禅，坐禅的时伊搭过坐甲伊入定，等伊入定了后，噗，伊有咧行动力去天顶，自己讲有自己拿伊去天顶的时，伊看到咧天顶33个天光大的所在，伊看到隆重的红光，有的雅器，有的唱曲，有的音乐，真正欢喜。你看了啊，安怎呢来咯？所以这个阿西达啊，每见一个红光，安怎有人今日做个安尼老热？这个红光讲啊，我人今日。做老热 ，because 大地这倒数天是一个众生100%的清气，一路去出世的苏多达那王做的囝，这个囝把日要来救众生，10句做一句讲，这个囡仔把日要来做3鸟3步地。伊家己要去找着这条路，互人看有路，会训练，会脱离这个苦海。这个人是伊阿爸是撒家的梦沙，今日我人就是这老早就是讲啊，
这个人今日落来出事，俺这个阿西到就听到了，哇，有安尼款红光本的老热，噗一走落来去找苏多丹那王，俺就去找苏多丹那王讲，有影无路一个囡仔今日来出事，你无出事，你无生一个囝，伊讲有，随随王娘甲了带个囡仔出来。and 伊一个圣人啊，即看了，伊再讲这个人是真正十分的清气，and 佢知啊，伊人的意思，印度的人是安尼，囡仔来出声，应该这个囡仔就要跪咧老人，特别这老人就看落去安尼样，所以人要摕咧囡仔要好来。跪这老人，这个囡仔的头骹去惊这个老人，安尼讲，你人袂使做伊，袂使喺落下底，伊是较大过我，你叫我起来就牵手伫头骹甲顶面，我这一万满的人大行糟糕。所以过了后啊，去在一跪落去，一跪落去，这个囡仔。这跪落去呢，伊阿爸看到一个老人啊，一个圣人本会跪，所以头一道伊阿爸跪囝。你看阿爸本跪囝，他顶单咯，别你囡仔听到，我阿爸无跪我。但伊是万满人 ，special 的人，你看出世来讲话。所以这老人就看到安尼物件，这个人买来。100%成功啊！咱伊离开了王的所在，伊去找看，最会看到这个囡仔成功，啊，咱伊家是好，哈咪事好了，王看到好，哈咪事好，就无点，他妈你看了你真正好，学老话人咧，谈哈咪事好，咱这个老人讲，我今日老了，点声到了，这个人谈到觉悟的点声。我无治了，无通听伊经了，所以好讲拍算无通听。把伊听讲呢，到那天安怎做？所以叫弟去找伊的姊，有一个小妹也毋是姊 ，sister， 伊找伊小妹，小妹有一个囝，所以叫弟去找伊的囝，找伊小妹的囝，讲他们出家啊。他那世间出一个太子，把这要来出家，要来成佛。如若是搞，趁这个机会，他们出家。这个人就是咩拿拉加，这拿拉加买来，正听到伊的这个叫做大伯啊，什么啊，只姑啊，伊姑就安尼一出家。真正济这个佛的历史啊，真正济。几本5-6本，特别这5-6本的个了啊，伊讲 literature of later dates， 人一直听一直改一直写，这正特别大家是这叫做三藏经，这特别大家啊，佛的历史讲无济。我今日讲的经是对这三藏经摕出来，无讲这参经这干那参来参去，听了真正好听。这个干了就是叫做人一直听来甲听去的，所以这边，特别这个三藏经有写5项，这个5项就是差不多一啲5岁的点声有一日。这个太子是达到太子，大啲树桩下，伊叫做 Rose Apple Tree， 伊人伊阿爸啲犁产，哈咪做往犁产，伊人做一个牵绳，为了自己达人要栽培，伊阿爸出来犁产，你快你知了人老弱，拢总围来看，一看，后来这个 nurses 的教伊啊，看了人安尼老弱，伊人无顾这个囝，伊人走去看老弱，这个
实在都睇少看，我那时候了走到无半个，噗，伊爬起来坐船，坐船了伊入定，伊入到一个叫做初丹定 ，First Jhana，这个嗰啲迪比达加嘅内面有讲彻明真正明。第二项啊，又看到这个四项。未出家就是啥？伊看着人老、人病、人死，特别这边大家那边啊无讲，结尾第四项伊看着一个回笑，这边大家伊无讲，特别你看那是这边大家讲，伊看着啥？生老死。咱死了后，伊才出来想，等尾来伊才出家。咱落来伊个讲啊，我是做囡仔，现在伊本身就讲，我是做囡仔的点啥？我逐项真正糟糕，伊人教我真正优秀教我，我住的所在。伊人去3个莲花池，一个莲花池在一个蓝的莲花，一个是白的莲花，一个是红的莲花。我所穿的衫裤是Benellis的衫裤，特别个了。我的德本，我的 dress， 我的德本就是咧无，我的 dress， 我的衫，个了拢总是Benellis的，无Benellis我无用。早起甲暗，听到一个人徛伫我边仔，牙紧就落雨伞伫遮我。我的好名，我有3个叫做王将，我有3个，一个是对台热天我大，一个我大是对台讲一个极寒的点声，过一个王将是伫落雨的点声。你知无？我住伫这个王江伫落雨的点声，我住伫楼顶4月日，我无踏过涂骹。有人出来看你厝，住伫楼顶，唔通4月日，我想一日无落来，本袂使啊。就4月日，特别我4月日无落来，因为虾米事？我住伫天顶，快乐这个绿金的享受，查某去做音乐。唱曲、花雅这下面个了，所以10分会快乐这个绿金的物件。你知无？大啲我用王将，你去看别个王将啊，听到头家是照，好好的米，好好的三倍。我的王将拢总常食好米，无讲买脆米好食。古里阿三个了无，特别安尼我拢总逐项糟糕，我的心渐渐爱起来想啥物啊？你讲啊，逐个我这所看的物件无稳，正叫做老病了就死，有时我在起来想啊。我住伫这个世间，上加烦恼我讲，打入我阿弟无满足。then 我若安尼想，我的youth，我的青年团的心拢总无去。有时破病本是上，看到人伫破病，我本就破病一上。then 死，人伫死。我本事，伊渐渐去出来想，特别这个目标大啲面前，渐渐可以去看。这个就是讲啊，这个目标可以去看就是啥物啊？人来出声是上加好。你若是今日去嘅点声，你所做好嘅物件，无事受戒自然，会晓关顾父母。会晓尊重爸母，你可以食清大苦高食。
อันด้วยเอาคุยอย่างอันนู้ตั้งสีรู้เอเช่าว่าฮีหลังที่โจโหเดินรู้เชียเก่งเดินรู้เชียแล้วรู้กองเก่งอันเอาแต่เดียวเอารู้จุยตารู้เดียวรู้แก่เลยสิเลยเฮงตองสิเลยจะสิจับหางเลยโหหลังน่ะสิโจโลกีอีต่อที่เสกันจำเชียวอันก็จับหางทีนี้ออกรู้หลังน่ะสิโจโลกีรู้จำเฮาso จะเลยเสกันสิจะเลยนอหางเนี่ยจับหางโหรู้หลังโจรู้หลังจำเชียวจับหางข้อรู้หลังจำโจรู้จำเฮาอันจะเลยจับหางข้อเสียเนี่ยทางสัตว์เซ็งทางเขาเททางช่องตีหลังไอ้บอกเนี่ยสี่หางทางเพี้ยนว่าทางลินจื้อทางเพี้ยนว่าทางไส้จ๋าหลงจูทางกองเองว่าอันทางสีสวนเลี้ยแม่หลังสี่หางอันด้วยสินกว่าแล้วเลยทำกว่าแล้วเลยเซ็งเตกว่าแล้วเลยกองเสียงอาจจะเลยกองเสียงเจเลยกองเสียงเลยจะทำเนี่ยสองเซ็งเตเนี่ยสองอ๋อเลยจะเลยกองเสียงที่เนี่ยเจจะเลยโจโลกีรู้จำเฮาทุกอย่างที่รู้หลังกาสิเจจำอุตังสีเสียงที่อันเจ้าว่าในภายเนี่ยอันเจ้าว่าในกิจสิมคุณเจ้าไม่เก่งสิมที่ตาโลไหลคุณเจ้าไม่เก่งสิมที่ตุ้ยลุจิสิโจโบเดียวอันโบเดียวที่ตาโลดังมันเลยจับไอ้ข้อเนี่ยจะรู้โจที่หางเรากวยแล้วปาเลอิงโกก็ไหลปาเลอิงโกก็ไหลถ้าถึงรู้เฉียวละอ้าวโบเนี่ยเรารู้ก็เปลี่ยนโหตัวที่เล็กจะสิก็จะกวนอินเจ็ดโกไหลactually แล้วเวลแล้วไงอีจีจับเขาไปชุดแกเขาก็สนาจับกูไปอีจะเช่าชุดจะขอให้ and then เขาอีได้เช่าชุดขอให้สิอีบุกงจริงจังเจี๋ยหังแต่พี่อีบุกงคุยกูหังอ่ะ before my enlightenment while I was only an enlightened bodhisattva by myself subject to birth วัดจำกวนขวาทะเลand then เขาว่าน่ะจิตใจก็ลงจ้องทะเลอาจจะจะแสนเหล่าแฟนซีอันซีแล้วเอาแล้วเวลกินอ่ะยูก็ไปแสนเบเจ้าจริงๆเจริญฉันก็ว่าซีแล้วโบแล้วจริงๆเจริญเลยข้อจำจังมาละไม่โจหลังอะไรซีอ่ะจิตใจกับลูกกงอ่ะช่วยกงซีอ่ะก็เที่ยวโลช่วยโลกีอ่ะแล้วหลังจากทีมจะเล็บพวกแกข้อเนี่ยชื่อบนตังที่กินดินที่กินเจ้า in other words สินช่วยกงไอซีบัดเจ้าจะเลยสินไม่ได้ลูกกำมันซีอันที่เลบุดากงสิบาวะตันหาไม่หลีคุยจะเลยขอให้เล่าว่าอันนั้นนี่จำอันนั้นจิตไม่จำเสียงกงว่าไปช่วยจะเลยสอใจโบเล่าโบแปโบซีอันที่เลตุสิโบเล่าโบแปโบซีตุสิอะไรเนี่ยว่าไปช่วยกินลิบควันอันว่าช่วยกินลิบควันเอาว่าไปก้องหัวตาลังใจที่เลสูมสิว่าที่หลังเนี่ยรู้หลังกันแล้วตาลังมุงข้อว่าบุงข้อสุวรรณบุงข้อตาลังข้อรู้เอกเช้าชุดที่เลข้อให้รู้สิก้าวหลังand then อีกวันหัวก็ที่出来真正乱อันนั้นนู่นน่ะสิลีคุยแกเทงอ่ะ真正快真正松แล้วรู้ลีคุยแกเทงสิก็ชุดแกอันชุดก็รู้หลังจะจับพวกขันคอชุดแกละรู้อะไรชุดแกมันขันคอแต่ไม่รู้ความจะชุดแกแล้วโบทางคอนโทรลโบเราไปทางคอนโทรลน้องต้องเลกโก้ปังกันแล้วแต่พี่เลกโก้ปังกันแล้วรู้สึกเองโบเองเรื่องซีมอยากคุยไอคีเรื่องเซ็งเตไอคีเรื่องตายซีมไอคีจ
啲人所以有当时做会上结尾做到7、8年、5、6年，偷家做咩啊？我被传播，传播了我嘛，你几岁？30多岁，30岁你要做咩？你要入政府教你讲读你要去做生意，你流哭了，都无几年，但系来了。所以像安尼物件，你讲啊，大啲世间啊，像一只人脚棒啊零了直过咧，只买过个300你1800，像一只咧，伊讲像咧含角钱占有啲块1800，就安尼样，我离开家庭，也家都教诶头壳，教诶头壳，我入一把。得咯，我大啲树长卡，唔使收地。你来一间厝，你就收地。12月你就要清楚。客厅下来你牙咯，客厅忙啦哈咪啦，这个树长卡 free as the air， 到这里啊，伊搞个这边嚟声。伊离开这个苦海，跳出。因为伊无讲伊安怎做，伊离开嘅。那你讲啥物？讲3项，我的上古唔通乱做，我的嘴咪乱讲，我贪食着咯。这个3项就是叫做死啦。